އާދެ، ރާއްޖޭގެ މީޑިއާއާ އަދި ބައިނަލްއަގްވާމީ މީޑިއާގަ މިވަގުތު ރާއްޖޭގެ ރަށެއްގެ ވާހަކަ އެންމެ ބޮޑަށް ދެކެވޭ އެއް ރަށަކީ ކުޑަހުވަދޫގެ ވާހަކަ. ކުޑަހުވަދޫގެ ވާހަކަ މިހާ ބޮޑަށް ދެކެވެމުން މިދަނީ އެމްއެޗްގެ ފްލައިޓެއް ގެއްލިފަ. އާދެ، ރާއްޖޭގެ މީޑިއާއާ އަދި ބައިނަލްއަގްވާމީ މީޑިއާގަ މިވަގުތު ރާއްޖޭގެ ރަށެއްގެ ވާހަކަ އެންމެ ބޮޑަށް ދެކެވޭ އެއް ރަށަކީ ކުޑަހުވަދޫގެ ވާހަކަ. ކުޑަހުވަދޫގެ ވާހަކަ މިހާ ބޮޑަށް ދެކެވެމުން މިދަނީ އެމްއެޗްގެ ފްލައިޓެއް ގެއްލިފަ ވަނިކޮށް، ކުޑަހުވަދޫ މަތިން ފްލައިޓެއް ފެނުނު ކަމަށް އެރަށުގެ ބައެއް ފަރާތްތަކުން ބުނަމުން ދާތީ. އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުމެން މިވަގުތު މިތިބީ ކުޑަހުވަދޫގަ. މިއީ ރާއްޖޭގެ މީޑިއާއަކުން ކުޑަހުވަދޫއަށް ޒިޔާރަތްކޮށް، މި ފްލައިޓް ފެނުނު ފަރާތްތަކާ ވާހަކަ ދައްކާލާ ފުރަތަމަ ފަހަރު. Malaysia Airlines confirms it has lost contact with a plane carrying 227 passengers and 12 crew members. Flight 370. There was a sighting over the Maldives by locals who said that it was flying very low, very, very low. ވަރަށް ރީތިކޮށް ބަލަން ހުރީ. ދެން އެ ރޭގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު މެލޭޝިއާ ބޯޓު ގެއްލުނު ކަމެއް. އަޅުގަނޑު ސިކުނޑިއަކަށް އޭރަކު ނަގައެއް ނުގަނެވޭ އެއީކީ މެލޭޝިއާ ބޯޓެކޭ. ގުދުވެގެން އޮވެ މަތިން ބާރަށް އަޑުފައްގަނޑެއް އިވިގެން ބަލާލީ. ތެދުވެ ސީދާ ހިންދެމިލާ ބަލާލިއިރު، އަޅުގަނޑުގެ ބޮލާ ދިމާލުން ތަންކޮޅެއް ނެއްޓި މަތީ ފެންނަން އޮތް ހަމަ ހުދުކުލައި ބޮޑު ބޯޓެއް. އަބަދު މިހެން ދަތުރު ކުރާ އެއްޗިއްސާ ވަރަށް ގަވާއިދާ ޚިލާފަށް އޮތީ. އެއްޗިހި ދޮވެ ނިމިގެން ހިއްކަން އަޅަން ނިކުތީ މިތަނަށް. ނިކުތްތަނުން މިތަނަށް އެއްޗިހި ލީތަނުން އަޑު އިވުނީ ވަރަށް ބާރު އަޑެއްދޯ. ވަތަނިއްޔާ ދަނޑި. އެ ހަމަ އެ މިސްރާބު ހަމަ އެ ދިމާ ކަހަލަ ގޮތަކަށް ބޯޓު މިހިންދާ ދިޔައީ. ކުޑަހުވަދޫގެ އެންމެ އިސް ވެރިއެއްގެ ހައިސިއްޔަތުން ދަންނަވާލަން ބޭނުންވަނީ، ކުޑަހުވަދޫ މީހުންނަކީ ހަގީގަތުގަ ފޭކު ވާހަކަ ދައްކާ ބައެއް ނޫނޭ. އެ ބޭރުގެ އިތުރު ފަރާތްތަކާ ވެސް އެކަމާ ބެހޭގޮތުން ހަމަ މައުލޫމާތު ހިއްސާކޮށްފަ ކަމަށް އަޅުގަނޑު މައުލޫމާތު ދެން. މި ގަރުނުގަ އޭވިއޭޝަން ސިނާއަތަށް ދިމާވި އެންމެ ބޮޑު ހާދިސާއަކީ އެމްއެޗް 370 ފްލައިޓަށް ވީނުވީ ނޭނގި ގެއްލުން. އެ ފްލައިޓު ގެއްލުނުތާ އަހަރަކަށްވުރެ ގިނަ ދުވަސްވީއިރު އަދިވެސް އެ ފްލައިޓެއް ނުފެނޭ. އަދި ފްލައިޓަށް ވީ ކިހިނެއް ކަމެއް ވެސް ނޭނގޭ. ފްލައިޓު ގެއްލުނު ފަހުން ކުޑަހުވަދޫގެ ބައެއް މީހުންނަށް އެ ރަށްމަތިން ފްލައިޓެއް ފެނުމުން އެ ވާހަކަ ވަރަށް ގަދަޔަށް ދެކެވެން ފެށި. އެހެންނަމަވެސް އެމްއެންޑީއެފުން ވަނީ ފްލައިޓް ފެނުނު ވާހަކަ ދޮގުކޮށްފަ. އެމްއެންޑީއެފާ ހަވާލާދީ މެލޭޝިއާއިން ވެސް ވަނީ އެ ވާހަކަތައް ދޮގުކޮށްފަ. ކުޑަހުވަދޫގެ ގާތްގަނޑަކަށް 21 މީހަކަށް އެ ފްލައިޓު ފެނުނު ކަމަށް ބުނޭ. އެކި މީހުންނަށް ބޯޓު ފެނުނުއިރު ހުރެވުނު ތަނުގެ ގޮތުން ބޯޓު ފެނިފަވަނީ އެކި ވަރަށް. ކުޑަހުވަދޫ މަތިން ބޯޓެއް ފެނުނު އެކީ އެރަށު އަބްދުއްރަޝީދު. އަބްދުއްރަޝީދަކީ އާންމުކޮށް ކޮންމެ ދުވަހަކުވެސް ހެނދުނާ ހަވީރު މަސްބާނަން އެރަށު ގޮނޑުދޮށަށް ނުކުންނަ މީހެއް. ކުޑަހުވަދޫ މަތިން ބޯޓު ފެނުނު މީހުންތަކުގެ ތެރޭގަ ބޯޓު އެންމެ ރީއްޗަށް ފެނުނު އެކަކީ އާދެ، އަބްދުއްރަޝީދު. އަބްދުއްރަޝީދު އެވަގުތު ހުރީ މި ހިސާބަށް މޫދަށް އެރިގެން. އެހެންނަމަވެސް މިވަގުތު މި ސަރަހައްދު މިއޮތީ ހިއްކާފަ. އަބްދުއްރަޝީދު އަޅުގަނޑު ވާހަކަ ދައްކާލާ. އެދުވަހު ހެނދުނު މޫދުގަ ކޮން ކަމެއްތޯ ކުރަމުން ދިޔައީ؟ އަޅުގަނޑަކީ އާއްމުކޮށް ހަމަ ހެނދުނު މި 5 ގަޑި ބަހަކަށް އާރު ފަތިސް ނަމާދުން އާސް ހަމަ މަސްވެރިކަން، ގޮނޑުދޮރުގެ މަސްވެރިކަން ކުރަން އަންނަ މީހަކަށް ވާތީވެ. ދެން އާދަ ކާދައިގެ މަތިން ހަމަ އެދުވަސް އަޅުގަނޑު ހަމަ 6 ގަޑި ބަހަކަށް އާރު އަޅުގަނޑު 6 ޖެހިއިރު އަޅުގަނޑު މިތަނަށް އެރެފިން. އެރިގެން ހަމަ މިހާކަށް ހިސާބަށް ފެނުގަ އަޅުގަނޑު ހުރީ. ހުއްޓާ ދެން އަޅުގަނޑަށް އެކޮޅުން ފެނިއްޖެ ހަމަ އާދަޔާ ޚިލާފަށް ހަމަ ތިރިން އަންނަ ބޯޓެއް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ރީތިކޮށް ބަލަން ހުރީ. ދެން އެ ރޭގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު މެލޭޝިއާ ބޯޓު ގެއްލުނު ކަމެއް. އަޅުގަނޑު ސިކުނޑިއަކަށް އޭރަކު ނަގައެއް ނުގަނެވޭ އެއީކީ މެލޭޝިއާ ބޯޓެކޭ. އެކަމަކު އާދަޔާ ޚިލާފަށް ތިރިން އަންނާތީ ދެން އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ބަލަން ހުރީ. ދެން އެ ދުވަހަކީ އިރުން ވަރަށް ބާރަށް އެނެއްހެން ވާޖެހުނު ދުވަހެއް. ދެން އޮއިވެސް ލަފާކުރެވޭ ގޮތުން ހަމަ ދަރަން މިހެން ދަރަން އޮތީ. ދެން އެ ބޯޓުގެ އަޑު އަޅުގަނޑަށް ވެސް އިވުނީ އަޅުގަނޑު ބޮލާ ހަމަޔަށް ބޯޓު އައި ފަހުން. ދެން ހަމަ ބޯޓު މިހެން ހަމަ ސީދަލަށް އާސާ ހަމަ މިހެން އަރި ޖައްސާލާ ކުޑަހުވަދޫގެ މީ ދެކުނު ކަނަށް އަޅުގަނޑު މިތާ އިންނާރު ހަމަ ދެކުނު ކަނަށް ލަފާކުރެވެނީ. ދެކުނު ކަނަށް ގޮސް އަނެއްކާ ބޯޓު ހަދާލި މިހެން ސީދާ ދެކުނަށް. ހަދާލާ ހަމަ ބޯޓު ދިޔަ ހަމަ އާދަޔާ ޚިލާފަށް ހަމަ ތިރިން ދެން ގަބޫލު ކުރެވޭ ހަމަ ސީދާ ދެކުނަށް ކަމަށް ދިޔައީ. އޭތި އައި އާދަޔާ ޚިލާފު ތިރިންކަން އިނގޭ. ދެން އަސްލުގަ އޭތީގެ ހަމަ ޔަގީނުން ވެސް ރަށް ފަރެއް ކުޑަދޮރު ކާރީގަ ދަމާފިންކަން އަޅުގަނޑު ހަމަ ޔަގީން ހަމަ ގެރެންޓީއަކު ބުނެފާނަން ހަމަ ރަށް ފަރެއް އިން. ދެން ދޮރު ހަމަ ވަރަށް ރީތިކޮށް ކުޑަދޮރުތައް ހުރި ފެންނަން ވެސް. ދެން އަސްލު އޭތި މިހެން ހަމަޔަށް ހަމަ އާސާ މިހެން އަރިކޮށްލާފަ މިއަތަށް ކޯސް ދިނީމާ ދެން އެ މިބުނާ ގޮތަށް އެހާ ސާފުކޮށް ފެނުނީ. ދެން އެ ދުވަހަކީ ދެން އޭރަކު އިރު އެހާ މައްޗަކަށް ނާރާ ގާތްގަނޑަކަށް 6 ޖެހުމުގެ ކުރިން އިރު އަރާ ދުވަސްވަރެއް އެ ދުވަސްވަރަކީ. ދެން އޭރުގަ ހަމަ އިރުގެ ދަޅަ ހުރީ ހަމަ ރީތިކޮށް ބޯޓަށް އެޅިފަ. ދެން ބަނޑުދަށް ފަރާތް ހަމަ ޔަގީނު ސުދުކޮށް އޮތީ. އެކަމަ މިހެން އަރި ޖައްސާލީމާ އިނގޭ ރަށް ފަރެއް ދަމާ ހުރިކަން ކުޑަދޮރުތައް ތިރީ ކާރި. ދެން އެހިސާބުން އަޅުގަނޑަށް އިނގޭ މި އާދަޔާ ޚިލާފަށް ދާ ބޯޓެއްކަން. ވަރަށް އަޑު ބާރު ހަމަ. މެލޭޝިއަން އެއާލައިންސްގެ ފްލައިޓެއްގެ ފޮޓޯއެއް ދެއްކުމުން އަބްދުއްރަޝީދު ބުނީ ހަމަ ޔަގީނުން ވެސް އެއީ ހަމަ ތިކަހަލަ ފްލައިޓެއް ކަމަށް. ކިހިނެއްތޯ ބޯޓު ސީދަލަށްތޯ ދަތުރުކުރަމުން ދިޔައީ؟ ކޮންކަހަލަ މިސްރާބަކަށްތޯ؟ ބޯޓު ދިޔަ އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ އެއްވެސް މިސްރާބެއް އަނެއް މިސްރާބަކަށް ދާ ފާޑަކަށް ނޫން. އޭތި އަޅުގަނޑުމެންނަށް އާއްމުކޮށް ފެންނަ ބޯޓު މިތަނުން ފެންނަނީ. ވަރަށް ގިނަ ހަމަ އަޅުގަނޑުމެންނަށް ބޯޓު ފެނޭ. މިހާކަށް ހިސާބުން ގާނޑަކަށް ކުޑަހުވަދޫ މިއިންނަ ގޮތުން ހުޅަނގު ހަމަ ސީދާ ހުޅަނގުން އަންނަ ބޯޓު ފަހަރު އަންނަނީ. އެކަމަކު މީތި އައީކީ ސީދާ ހުޅަނގަކުން ނޫން. ހުޅަނގަށްވުރެން ކުޑަކޮށް މިއަތަށް ޖެހި މިހިރިކަން އައިސް މީތި ފެނުނީ އަޅުގަނޑަށް ފުރަތަމަ. ދެން އާއްމުކޮށް އަންނަ ބޯޓު ފަހަރު އަންނަނީ މިކޮޅުން. ދެން އަނެއްކާ އާއްމުކޮށް އަންނަ ބޯޓު ފަހަރު ފެންނަނީސް ގާނޑަކަށް 2 ފޫޓު ބާ 3 ފޫޓު ހާ ބޮޑުމިނު. މި ބޯޓު ފެނުނު ގާނޑަކަށް 6 ފޫޓު ހާ ބޮޑުމިނުގަ. ދެން އެހެންވީމަ ވަރަށް ސާފުކޮށް އޭތި އެބަ އިނގޭ މީތި މި ހުރި ކުލަތަކާ އެއްޗެހި. ދެން އެކަމަކު މި ބުނާ ގޮތަށް ލޯގޯއެއް ދެން ވިސްނާނުލެވޭ. ދެން އަޅުގަނޑު ފޯނެއް އޮތްނަމަހީ އަޅުގަނޑު ކަށަވަރު ކުރާން އެ ފޮޓޯއެއް ނެގީސް އޭގެ. ދާދި ހަމަ އެއްވަގުތެއްގަ އެރަށުގެ އެހެން ބައެއް މީހުންނަށް ވެސް ވަނީ އާއްމުކޮށް ފްލައިޓްތައް ދަތުރުކުރާ ވަރަށްވުރެ ތިރިން ދަތުރުކުރަމުން ދިޔަ ބޯޓެއް ފެނިފަ. ނަސްރިއްޔާއަކީ ބޭސްފަރުވާޔަށް ބޭރަށް ދަތުރުކުރާ ފަރާތަކަށް ވާތީ، ނަސްރިއްޔާއަކީ ފްލައިޓްތަކަށް އާ މީހެއް ނޫން. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ އެއްކަލަ 6:37އާ ދޭތެރޭ. ދެން އަޅުގަނޑު މާކަ ސަމާލުކަމެއް ނުދެން ގަޑިއަކަށް ވެސް. ދެން އަޅުގަނޑުގެ ގޯތިތެރޭ ކުނިކަހާން އޮއްވާ، ގުދުވެގެން އޮއްވާ މަތިން ބާރަށް އަޑުފައްގަނޑެއް އިވިގެން ބަލާލީ. ތެދުވެ ސީދާ ހިންދެމިލާ ބަލާލިއިރު، އަޅުގަނޑުގެ ބޮލާދިމާލުން ތަންކޮޅެއް ނެއްޓި މަތީ ފެންނަން އޮތް ހަމަ ހުދުކުލައި ބޮޑު ބޯޓެއް. އަޅުގަނޑަކަށް ނޭނގެ އެ ކޯޗެއްކަމެއް. ދެން ބޯޓެއްކަން އެނގޭ. ދެން އަދި ކުލަޔަކަށް ވެސް އަޅުގަނޑު މާކަ ސަމާލުކަމެއް ނުދެން. ދެން ބަލާލިއިރު ހުދު ބޯޓެއްކަން އެނގެނީ. ގާތްގަނޑަކަށް 5 ވަރަކަށް ފޫޓު ބޮޑުމިނު ފެންނަން އޮތް އޭރު. އަދި މިހާރު މި ވާހަކަ ދައްކާލަނީ ކުޑަހުވަދޫ ހުމާމާ. ހުމާމް ވެސް މިވަނީ މި ފްލައިޓު ފެނިފަ. އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ސިފަކޮށްލަދީފާނަންތޯ އެވަގުތު ހުމާމް ކުރަމުން ދިޔަ ކަމަކާ ކިހިނެއްކަން ފެނުނީ ފްލައިޓް؟ އަޅުގަނޑު ފުރަތަމަ ތައްޔާރުވަމުން ދިޔައީ ސްކޫލްގަ އޮތް އެކްސްޓްރާ އެކްޓިވިޓީއަކަށް ސްކޫލަށް ދާން ވެގެން. ދެން އެދުވަހު ހެނދުނުގަ ދޯ އެ އަޅުގަނޑުމެން ހަނދާންވި ދޯ އެއްޗިހި ދެން ކުޑަކޮށް މި ތައްޔާރުކޮށްލަން ވެގެން އެއްޗިހި ދޮންނަން އަޅާފަ. ދެން އެއްޗިހި ދޮވެ ނިމިގެން ހިއްކަން އަޅަން ނިކުތީ މިތަނަށް. ނިކުތްތަނުން މިތަނަށް އެއްޗިހި ލީތަނުން އަޑު އިވުނީ ވަރަށް ބާރު އަޑެއް ދޯ. އިވިގެން ބަލާލި މިދިމާ، ބަލާލި މިދިމާއަކުން އެއްޗެއް ފެންނާކަށް ނެތް. އެހެންވެގެން ދެން ދިޔައީ އެކޮޅަށް. ދިޔައިރު އެތަނުން ފެނޭ ދޯ ވަރަށް ރީއްޗަށް އެއްޗެއް ދާތަން ދޯ، ބޮޑު އެއްޗެއް ތިރިން ދާތަން ފެނިގެން. ދެން ވަރަށް ބޮޑަށް އެ ސުވާލު އުފެދުނު ދޯ އެއީ ކޮންކަހަލަ އެއްޗެއް ކަމާ. ދެން ވަރަށް އިންޓްރެސްޓިން ވި ދޯ އޭތި އޭގެ ކަންތައްތައް ދޯ. ދެން ހުރިހާ ކަމެއް ވެސް، އޭގެ ފެނުނު ހުރިހާ އެއްޗަކީ ވެސް ވަރަށް ތަފާތު ކަންތަކަކަށް ފެނުނު. އަޅުގަނޑުމެން ދެކެން މިތަނުން ވަރަށް ބައިވަރު ބޯޓު ޓްރެވަލް ކުރާ ތަން ދޯ އެކޮޅަށް. އެކަމަކު އެދުވަހުގެ ފެނުނު މި ކަންތައްތައް ވަރަށް ވެސް ތަފާތު އަޅުގަނޑަށް ފެނުނު ގޮތް. ކޮބާތޯ ތަފާތު ތި ވިދާޅުވާ ކަންތައްތަކަކީ؟ އެއީ ބޯޓު ދިޔަލެއް ތިރިމިނާ، އޭގެ އަޑު ބާރުކަމާ، ދެން އެހެން ގޮސް މި ދިޔަ ޑައިރެކްޝަން މިފަދަ ކަންކަން. ވަރަށް ބޮޑު ތަފާތެއް އުޅޭނެ. އެއީ ވަރަށް މި ކުރިން ފެންނައިރު ވަރަށް ވަރަށް މަތިން ދަނީ ދޯ. އެ ކުލަ ވެސް ނޭނގެނީ ކިރިޔާ. އޭތި ހަމަ ވަރަށް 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 ހަމަ އިނގިލީގެ މި ޑައިރެކްޝަން ޑިސްޓެންސް ވާވަރަށް އިނގޭނީ އެއްޗެއް ދާކަން ދޯ. ދެން އަޑު އިވޭނީ ވަރަށް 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 މަޑުން. އެދުވަހު އެކަމް ވަރަށް ވަރަށް އަޑު ވެސް ބާރު ހަމަ. އެ ކުރިން ފެންނަ އެއްޗެއް ވަރަށް ބަލާ ހަމަ ވަރަށް ބާރު އެދުވަހުގެ އަޑު. ފެނުނުއިރަކު ނޭނގޭނެ އަދި ބޯޓެއް ގެއްލިގެން އުޅޭ ކަމާ އެކަހަލަ މައުލޫމާތު ލިބިފައެއް ނޯންނާނެ. ދެން ފަހުން އެ މައުލޫމާތު ދެން އެނގުމުން ހުމާމަށް އެދުވަހު ފެނުނު ބޯޓާ މި ގެއްލިގެން އުޅޭ އެމްއެޗް ބޯޓާ ކިހާވަރެއްގެ އެއްގޮތް ކަންތައްތަކެއް ހުރިކަމަށް ބެލެވޭތޯ؟ އަޅުގަނޑު ދެން އޭތި އެ ދުވަހު ދެން އެ ހެނދުނު އެ ވާހަކަ ދައްކާފަ ވެސް ދެން މި އިރުއޮއްސެން އުޅެނިކަން ކަންނޭނގެ، ރޭގަނޑު ކަންނޭނގެ އިނގުނީ ދޯ ބޯޓެއް ގެއްލިގެން އުޅޭކަން. ދެން އެހާވަރުން އޭކޭ ނޫސް ބުނަން ދޯ، ކުޑަކޮށް މި ނޫސްތައް ބަލާލާ، މި ރިޕޯޓްތައް ބަލާލާ، ކުޑަކޮށް އޭތި ދިރާސާ ކޮށްލީ ދޯ. އަޅުގަނޑަށް މި ފެނުނު އެއްޗާ އެ އެއްޗާ ހުރީ ކޮން ގުޅުމެއް ކަމާ، މި ހުރިހާ ކަމެއް އަޅުގަނޑު ކުޑަކޮށް ދިރާސާ ކޮށްލީ. ގާތްގަނޑަކަށް ވީކެއް ވަންދެކަން އަޅުގަނޑު އޭތި ބަލާލީ ދޯ، އެއަށް ވާނުވާ ބަލާ. ދެން ގޭ އެކަ އެއްދުވަހު އިންޓޯލަށް އައިސް ދެން ބުނީ ދޯ އެ ވާހަކަ ގޭ މީހުން ކައިރީގަ. މީ މަށަށް ފެނުނު ބޯޓަކީ މިގޮތަށޭ، މިކަހަލަ ގޮތްގޮތެއް ވަރަށް އެއްގޮތް ކަންކަން އެބަ ހުއްޓޭ، މިވެސް ވެދާނޫހޭ ކިޔާ. ދެން ވަގުތަށް ވާހަކަ ދެއްކީމަ ދެން ބޭބެ ދޯ އެހީ، ބޭބެ ވަރަށް ބޮޑަށް އިންޓްރެސްޓް ވެފަ ހުރި ދޯ މީގެ އެހެންވެގެން މި އެގޮތަށް މި ބުނެލީ ދޯ. އެހެން ބުނީމަ ދެން އައިސް ދައްކާލި ދޯ، ބޯޓު ދައްކާ ބުނީ މީހޭ މިގޮތަށް ހޭ ކުލަތަކާ އެއްޗިހި ހުރީ. އޭރު ހުރީ ސްކޫލްގަ ހުއްޓާ ބޭބެ އައިސް އަހާ ދޯ. މިގޮތަށް ހޭ ބޯޓުގެ ކުލަތަކާ އެއްޗިހި ހުރީ. މި އަހާލީމަ ބުނީ އާއެކޭ އެގޮތަށޭ ހުރީ. ދެން ކޮއްތާ އެދުވަހު ބޭބެ ސީއެންއެންއަށް ރިޕޯޓެއް ވެސް ފޮނުވި ވާހަކަ އެ ބުނީ ދޯ. ދެން އެ މީހުންގެ ފަރާތުން މާބޮޑު ރިޕްލައިއެއް ނުލިބޭ އެއަކަށް. ކުޑަހުވަދޫ އަހުމަދު އިބްރާހިމަށް ވެސް ހަމަ އެދުވަހު ކުޑަހުވަދޫ މަތިން ފްލައިޓެއް ވަނީ ފެނިފަ. އަހުމަދު އިބްރާހިމް ބުނީ އެ ބޯޓު ވަރަށް ބޮޑުކޮށް ފެނުނު ކަމަށް. އަހުމަދު އިބްރާހިމް، އެދުވަހު ކޮންކަމެއްގަ އުޅުއްވަނިކޮށްތޯ ބޯޓު ފެނުނީ؟ މި އަޅުގަނޑު ވަނީ މި ނިކުތީ ހެނދުނު ނިދާ ހޭލާގެން ދޯ. މާ ބާރަށް އަޑެއް އިވޭތީ. ދެން މިތާ އަނެއް މިފަރާތުން ކުޑަކުޑަ ކުއްޖަކު މި ވަރަށް މަޖާ ވެފަ ބޯޓު ފެނިގެން އުޅެން ހެދީމަ މިތަނުން މި ދޮރުން ހަމަ ބޭރަށް ނިކުތީ ދޯ. އެ ދިޔައިރު ހަމަ ތި މީނި އަނެއް ވަތަނިއްޔާ ދަނޑި. އެ ހަމަ އެ މިސްރާބު ހަމަ އެ ދިމާ ކަހަލަ ގޮތަކަށް ބޯޓު މިހިން ދާ ދިޔައީ. ހަމަ އެއީ ހަމަ ބޮޑު އެއްޗެއް ދޯ. ބޮޑު ބޯޓެއް ބޯޓަކީ. އެއާ ޓެކްސީއާ ދޭ އަޑާއި ވަރަށް ތަފާތު ވާނެ ދޯ. ވަރަށް ތަފާތު. ދެން ގާތްގަނޑަކަށް މި ހާދިސާއަށް އަހަރެއްހާ ދުވަސް ވެގެން މިދިޔައީ. މި ހާދިސާ ބެހޭ މައުލޫމާތު ކޮންކޮން ފަރާތްތަކުންތޯ ހޯދާނީ؟ މައުލޫމާތު ނަގާފި ގާތްގަނޑަކަށް ހަތަރެއް ފަސް ފަރާތުން ނަގާފި. ވަރަށް ފަހުން ވެސް މި އޮސްޓްރޭލިއާ ގުރޫޕަކުން ވެސް ނަގާފި. ދެން ރާއްޖޭގަ ކަމާ ބެހޭ ވެސް ފަރާތަކުން މައުލޫމާތު އެއްކޮށްފައިތޯ؟ ނެގި އެމްއެންޑީއެފުން، ޕޮލިހުން، އެ ދެ ފަރާތުން. ޒުހުރިއްޔާ ވެސް ބޭރަށް ނުކުމެ އުޅެނިކޮށް އަޑެއް އިވިގެން މަތި ބަލާލި. އެރަށު އެހެން މީހުން ސިފަކުރާ ފަދަ ބޯޓެއް ޒުހުރިއްޔާ ވެސް ހަމަ އެދުވަހު ފެނުނު. މީމާ މަތި ބަލާލި، ބަލާލިއިރު އޭތި ފެނުނީ. އެހެން ދޭ ބައިވަރު އެއްޗިހި ދޯ، އެކަމަކު އޭތި ވަރަށް ގަވާއިދާ ޚިލާފު ގޮތަކަށް އޮތީމަ. އަދި އެހެން މީހަކު ވެސް ފެނޭތޯ ހަމަ ބަލާލާން ވެގެން މަގުމައްޗަށް ވެސް ނުކުތީ. އެކަމަކު މީހަކާ ދިމަލެއް ނުވި ދެން. ދެން އައިސް ވަނީ. ދެން އަދިވެސް ފަހުން ވެސް އައިސް ހަމަ އޭތި ބަލާން އިނީ. ދެން އެ ހިސާބުން ގޮސް ވަރަށް އެއަތަށް ދިޔަ ފަހުން ދެން ވަނީ ގޭތެރެއަށް. ދެން އެހެން އަބަދު މިހެން ދަތުރު ކުރާ އެއްޗިއްސާ ވަރަށް ގަވާއިދާ ޚިލާފަށް އޮތީ އޭތި. އެހެންވީމަ އެގޮތަށް ދެން އޭގެ ދެރޭ ކަންނޭނގެ، އެއްރޭ ކަންނޭނގެ. ދެން އެހެން ބުނާ ކަންނޭނގެ. ދެން އެގޮތަށް އެ ވާހަކަ ގޮވީމަ ހަމަ ހިތުން ކިޔުނު އެހެން. ފަހަރެއްގަ ހަމަ އެ ބޯޓު ބާއޭ އެކަހަލަ އެއްޗެއް ހަމަ އެހެން ހިތަށް އަރާ އަބަދުވެސް ދެން. އޭންސުރެއްވެސް. ކުޑަހުވަދޫ މަތިން ބޯޓު ފެނުނު ބައެއް ފަރާތްތަކުން ކެމެރާ ކުރިމަތީގަ އިންޓަވިއު ދޭން ބޭނުމެއް ނުވި. ސަބަބެއް ކަމަށް އެމީހުން ބުނީ އެމީހުންގެ ވާހަކަތައް ދޮގުކޮށް ޖޯކު ޖަހާތީ ކަމަށް. ކުޑަހުވަދޫގެ ބައެއް މީހުންނަށް ފްލައިޓެއް ފެނުނު ވާހަކަޔާ ބެހޭގޮތުން އެކި ގޮތަށް ވާހަކަ ދައްކާ ކަމަށާ، އެކަމާ ބެހޭގޮތުން ޚިޔާލަކީ ކޮބާތޯ ސުވާލު ކުރުމުން ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް މުހައްމަދު ޒަމީރު އިސްމާއިލް ވިދާޅުވީ، ކުޑަހުވަދޫ މީހުންނަކީ ފޭކު ވާހަކަ ދައްކާ ބައެއް ނޫން ކަމަށް. މިހާރު މި ރީޔޫނިއަނުން އެ ފެނުނު ބަޔަށް އޭގެ އެމްއެޗް370ގެ ބައެއްކަން ކަށަވަރުވުމާ ހަމަޔަށް ކުޑަހުވަދޫގެ ރައްޔިތުން މި ދައްކާ ވާހަކަޔަކީ އެއީ ހަގީގަތަކަށް ވުމުގެ ޗާންސް މިހާރު ބޭރުގެ ބައެއް ސައިންޓިސްޓުންނާ މީޑިއާތަކުން ވެސް އެބަ ވިދާޅުވަމުން އެބަ ދޭ. އެވަނީ ހަމަ ލާމަތޮޅުން ވެސް ބައެއް ފެނިފަ. އެހެންމަ އެއީ އަދި ފްލައިޓެއްގެ ބައެއް ކަމެއް ނޫން ކަމެއް އަދި ކަށަވަރެއް ނުވޭ. އޭގެ އިތުރުން ބަނިޔަން ޓްރީން ފެނުނު ބަޔާ ވެސް އެއްކޮށް މިހާރު ތަހުލީލު ކުރެވެމުން ދާތީވެ. އަޅުގަނޑު ހަމަ މިއަދު ކުޑަހުވަދޫގެ އެންމެ އިސް ވެރިއެއްގެ ހައިސިއްޔަތުން ދަންނަވާލަން ބޭނުންވަނީ، ކުޑަހުވަދޫ މީހުންނަކީ ހަގީގަތުގަ ފޭކު ވާހަކަ ދައްކާ ބައެއް ނޫނޭ. ކުޑަހުވަދޫ މަތިން ފެނުނު ފްލައިޓާ ގުޅޭ މައުލޫމާތު ބޭރުގެ މީޑިއާތަކާ ހިއްސާ ނުކުރުމަށް އެމްއެންޑީއެފްއާ ފުލުހުން އެދިފައިވާ ކަމަށް ޒަމީރު ވިދާޅުވި. އާދެ، އޭރުގަ މި އަޅުގަނޑަށް ހަމަ އެމްއެންޑީއެފުން ވެސް އިސް ފަރާތްތަކުން އަޅުގަނޑަށް ހަމަ ވާހަކަ ދެއްކި. އަދި އޭގެ އިތުރުން ހަމަ އޭރުގަ ތިއްބެވި ފުލުހުން ވެސް ހަމަ މި އެބަ ހުރި ހަމަ ފޯނުން ގުޅާ ވާހަކަ ދައްކާފައި މައުލޫމާތު ހިއްސާކުރުމަށާ އަދި ހާއްސަކޮށް މި އެކަމާ ގުޅިގެން ބޭރުގެ ފަރާތްތަކަށް މި ރަސްމީ ސިފައެއްގަ އިންޓަވިއު މައުލޫމާތު ހިއްސާ ނުކުރުމަށް. ސަބަބަކަށް ވަނީ ހަގީގަތުގައި ގައުމީ މަސްލަހަތު ވެސް ހިމެނޭ ކަމަކަށް ވާތީވެ. ޒަމީރު އިންޓަވިއު ދެއްވައިފިނަމަ ބޮޑެތި އަދަދުން ފައިސާ ހުށަހަޅާފައިވާ ކަމަށް ވެސް ޒަމީރު ވިދާޅުވި. އެކި ފަރާތްތަކުން ފްލައިޓާ ބެހޭ މައުލޫމާތު ހޯދުމަށް ގުޅަމުން ދިޔައިރު، މެލޭޝިޔާއިން އެއްވެސް ވަރަކަށް އެކަމުގެ މައުލޫމާތު ސާފުކުރަން ގުޅާފައި ނުވާ ކަމަށް ވެސް ޒަމީރު ވިދާޅުވި. އެހެންނަމަވެސް ޗައިނާއިން ވަރަށް ގިނަ ކޯލްތައް އައި ކަމަށް އޭނާ ވިދާޅުވި. ބައެއް މީޑިއާތަކުން އަޅުގަނޑަށް ގުޅާފަ މި ހަމަ އެބަ ހުރި ފައިސާ ވެސް ހުށަހަޅާފަ، މި ސްކައިޕް ލައިވް އިންޓަވިއެއް ދޭ ކަމަށް ވަނީ ވެއްޖިއްޔާމު، ތިބޭފުޅާ އަގު ކިޔުއްވާށޭ. އެހެން ނަމަވެސް، އަޅުގަނޑަށް ވެސް އަޅުގަނޑުގެ ގައުމު މާ ބޮޑު އެއަށްވުރެ. އަމިއްލަ މަސްލަހަތަށް ވުރެ ގައުމު މާ ބޮޑު. އެހެންވީމަ އަޅުގަނޑު ވެސް ހަމަ ނިންމާފަ އޮންނަނީ ސަރުކާރުންނޭ މިކަމާ ދޭތެރޭގަ ބަހެއް ބުނާނީ ރަސްމީ ހައިސިއްޔަތަކުން. އެހެންމަ ފާހަގަކޮށްލެވޭ ބައެއް މީޑިއާތަކުން ހަމަ އެއްވެސް ވަރަކަށް ނުފެންނަ ކަމަށާ، އެކި ކަންކަމާ އެގޮތަށް ކުޑަހުވަދުއާ ގުޅުވައިގެން މަޝްހޫރުވާން ދައްކާ ވާހަކައެއް ކަމަށާ، މިކަންކަމާ ބެހޭ ގޮތުން އެކި އެކި މީޑިއާތަކުން އެކި ގޮތްގޮތަށް ލިޔަމުން އެބަދޭ. އެހެންނަމަވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ހިތް އޮތީ އެއް ބަޔަކަށް އެއް ގަޑިއެއްގަ އެއްފަހަރާ ފެނުނު ކަމަށް، މި އެއް ވަގުތެއްގަ ފެނުނު ކަމަށް މި ބުނާ ބުނުމަކީ އެއީކީ ތޯތޯއަކަށް ދޫކޮށްލެވެން އޮތް ވާހަކައެއް ނޫނޭ. އަނެއްކާ އެ ގަޑީގަ މި ހަމަ ޑޭޝް މަތިންދާ ބޯޓެއް ދަތުރު ނުކުރާނެ ކަމަށް، އައިލެންޑް އޭވިއޭޝަނުން ވެސް އޭރު ހަމަ ބުނަމުން ދިޔައީ. ސުވާލަކީ، MH370 ފްލައިޓަށް ކުޑަހުވަދޫއާ ހިސާބަށް އާދެވިދާނެތޯ ކުރާ ސުވާލު. އެ ސުވާލުގެ ޖަވާބުގަ ނަން ހާމަކުރަން ބޭނުންނުވާ ދިވެހި ޕައިލެޓަކު ވިދާޅުވީ، އެއީ ވުން އެކަށީގެންވާ ކަމެއް ކަމަށް. އަދި އެ ބޯޓުގަ އެވަރަށް ތެޔޮ ހުންނާނެ ކަމަށް ގަބޫލު ކުރޭ ކަމަށް ވެސް އެ ޕައިލެޓް ވިދާޅުވި. ސަންއާ ވާހަކަ ދައްކަމުން އިތުރު ޕައިލެޓަކު ވެސް ވިދާޅުވީ، ކުޑަހުވަދޫ މީހުން ދައްކާ ވާހަކަ ގަބޫލު ކުރެވޭ ކަމަށް. އެމީހުންނަށް ފެނުނީ ކޮން ފްލައިޓެއްކަން ނޭނގުނު ނަމަވެސް، އެމީހުންނަށް އެދުވަހު ބޮޑު ފްލައިޓެއް ފެނިފައިވާ ކަމަށް ޕައިލެޓަށް ގަބޫލު ކުރެވޭ ކަމަށް އޭނާ ވިދާޅުވި. އަދި އެމްއެޗްގެ ފްލައިޓް ރާއްޖޭ ސަރަހައްދު ދަތުރުކޮށްފައި ވީނަމަވެސް، ރާޑަރަށް ނޭރުމަކީ އެކަށީގެންވާ ކަމެއް ކަމަށް އެ ޕައިލެޓް ވިދާޅުވި. ކުޑަހުވަދޫ މަތިން ފްލައިޓް ފެނުނު ކަމަށް ބުނާ ގާތްގަނޑަކަށް 21ކަށް މީހުންގެ ބަޔާން ފުލުހުން ނަގާފައިވާ ކަމަށް ސަންއަށް ވަނީ މައުލޫމާތު ލިބިފަ. ކުޑަހުވަދޫގަ ހުންނަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ޑިވިޝަން ކޮމާންޑަރ ވިދާޅުވީ، އެކަމާ ބެހޭ ބަޔާންތައް ސީރިއަސް އެންޑް އޯގަނައިޒްޑް ކްރައިމް ޑިޕާޓްމަންޓުން ކުޑަހުވަދޫއަށް އައިސް ނަގާފައިވާ ކަމަށް. އެހެންނަމަވެސް އޭގެ ތަފްސީލެއް މިއަދާ ހަމަޔަށްވެސް އަދި ފުލުހުން ހާމަކޮށްފައެއް ނުވޭ. އަޅުމެންގެ ޑިޕާޓްމަންޓް، އެކަމާ ބެހޭ ޑިޕާޓްމަންޓުން މިކޮޅަށް އައިސް އެ މައްސަލާގަ ބަޔާންތައް ނަގާ އެ މައްސަލަ ތަހުގީގު އޭރު ކޮށްފަވާނެ އިނގޭތޯ. ދެން އެކަމާ ގުޅިގެން ހަމަ ބަލަންޖެހޭ ކަންތައްތައް އޭރު ކަމާ ބެހޭ ޑިޕާޓްމަންޓުން މިހާރުވެސް އެބަ ބަލަމުން އެބަދޭ. އޭގެ އިތުރަށް ހަމަ އޭގަ އެ ބޭރުގެ އިތުރު ފަރާތްތަކާ ވެސް އެކަމާ ބެހޭގޮތުން ހަމަ މައުލޫމާތު ހިއްސާކޮށްފަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. މީގެ އިތުރުން ކުޑަހުވަދޫ ކައިރީގަ އޮންނަ ވާނިން ވަނީ ފްލައިޓެއްގެ ބައެއް ކަމަށް ލަފާކުރެވޭ އެއްޗެއް ފެނިފަ. އެހެންނަމަވެސް އެކަން އެމްއެންޑީއެފުން އަދި ކަށަވަރު ނުކޮށްދޭ. މިހާރު އެއީ އަޅުމެން ވާނިޔަށް ލައްގާފަ އިން އެއްޗެއް. ދެން އަޅުމެންނަކަށް ކޯޗެއްކަމެއް ސީދާ އެ އައިޑެންޓިފައި ކުރުމަށްޓަކާ އަޅުމެން އެ ކަމާ ބެހޭ ޑިޕާޓްމަންޓަށް އޭތި މިހާރު މާލެ ފޮނުވާލާފަ ވާނެ. އެހެންވީމަ އެކޮޅުން އޭގަ ކުރަންޖެހޭ ކަންތައްތައް ހަމަ ކުރަމުން ގެންދާ. ކުޑަހުވަދޫ މީހުންގެ ވާހަކަތަކަށް ބާރު ލިބޭ ހެކިތައް ވަނީ ފެނިފަ. އޭގެ ތެރޭގެ އެއްކަމަކީ އިންޑިއާ ކަނޑުގެ ގައުމެއް ކަމަށްވާ ރީޔޫނިއަނުން MH370 ފްލައިޓުގެ ބައެއް ފެނުން. މިދިޔަ އަހަރު މާޗް މަހުގެ 8 ވަނަ ދުވަހު މެލޭޝިއާގެ ކުއާލާ ލަމްޕޫރުން ބޭޖިންއަށް ދަނިކޮށް ގެއްލުނު MH370 ފްލައިޓް ހޯދުމަށް މިހާތަނަށް ވަނީ 21,000 އަކަމޭލަށްވުރެ ބޮޑު ސަރަހައްދެއް ބަލާފަ. ބޯޓު ގެއްލުނުއިރު ބޯޓުގަ 239 ޕަސެންޖަރުން ތިބި. އަޅުމެން ކުޑަހުވަދޫ މި ކުރި ޒިޔާރަތުގަ ފާހަގަކޮށްލެވޭ ކަންތައްތަކަށް ބަލާއިރު، އަޅުމެން ވާހަކަ ދެއްކި ފަރާތްތަކުން އަޅުމެންނަށް ޔަގީންކޮށް އެބަ ބުނެދޭ މިރަށުގެ މަތިން އެދުވަހު ފްލައިޓެއް ފެނިފައިވާ ކަމަށް. ކެމެރާ ކުރިމަތީގަ މައުލޫމާތު ދިން ފަރާތްތަކާ އަދި ކެމެރާ ކުރިމައްޗަށް އަރަން ބޭނުންނުވެ އަޅުމެންނަށް މައުލޫމާތު ހިއްސާކުރި ފަރާތްތަކުން އަޅުމެން ދިން މައުލޫމާތަކަށް ބަލާއިރު، އެދުވަހު މިރަށުން ވަނީ ދާދި އެއްގަޑިއެއްގަ ފްލައިޓެއް ފެނިފަ. އުފެދޭ ސުވާލަކީ އެއީ އެމްއެޗްގެ ފްލައިޓްތޯ؟ އެ ސުވާލުގެ ޖަވާބު އަޅުމެންނަށް ލިބޭނީ ތަހުގީގުތަކަށް ފަހު. އެހެންނަމަވެސް އެ ފްލައިޓާ އެއްގޮތް ކަންތައްތަކެއް އަޅުމެންނަށް ވާހަކަ ދެއްކި ފަރާތްތަކުން ދިން މައުލޫމާތަކަށް ބަލާއިރު އެބަހުރިކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މުހައްމަދު ނާސިރު، ސަން ޓީވީ. What are you doing in here? This happens to be the men's room.